안녕하세요, 영윤이에요. 안녕하세요, 한준이에요. 안녕하세요, 현서예요. 오늘은 버튼을 누르지 마세요를 해볼 거예요. 재밌게 즐겨주세요. 야, 뭐야, 누가 눌렀어, 씨. 스피드골! 살려주세요. 거기 같이 있으셔야 돼요, 끝날 때까지. 여기 미스터 비스트 돈 대신 저거 하고 있네요. 현서는 유튜브를 합니다. 왜냐면 유튜브 좋아하는 마지막까지 살아온다. 내가 계속 야, 비켜가지고. 야, 내 신념밖에 보여줄 수 없겠다. 왜 안 잡아줘? 가까이 가서 좀. 왜 안 잡아줘? 너 설마 1인 친구 됐어? 아니, 진짜 아니야. 3인칭이야. 3인 친구 나면 분명 캐릭터가 나오거든? 난 1인 친구 돼도 근데 괜찮아. 이게 안 잡아준다니까, 블록이? 이게 정말 가까이 가야 돼. 이게 밑으로 내려올 때까지 닿아야지. 그러니까 난 계속 그 아래를 기다리고 있다니까? 그 버그야. 좋았어. 좋았어. 난 연기했다. 송영현 씨. 왜요? 잠깐. 아이걸. 잠깐. 난 쉴 거야. 이길 수 있겠나? 안녕하세요. 아, 조용히 하세요. 영상 찍고 있잖아요. 안녕하세요. 예, 오세요. 안녕하세요. 한 방에? 이게 안녕하세요. 예, 안녕하세요. 안녕하세요. 영윤 씨 지금 새로운 멤버 왔는데 지금 아니, 이거 원래 한 번 하고 새로운 멤버 들어오라고 하죠? 내 기존 멤버예요. 그래 이거. 일단 핀치를 할게요. 방패. 야 영민아 근데 대체 영상을 몇 번 찍는 거야? 안녕하세요 지훈입니다. 아, 지훈이가 재밌게 하네요. 그러니까 심심할 때 아, 영민아 이거 세 번째 영상이야? 예? 영민아 이거 세 번째 영상이야? 당근 네 번째 영상으로 이제 가야 됩니다. 네 번째 영상은 현재 거야? 네 네 번째 번째 영상은 그 물건과 서비스를 날려버리는 것이야. 문사만 계속하면 시청자들이 짜증냅니다. 야, 나 현서야, 다음 이거 영상 해볼게. 스포할게요. 죽는 거 아니야? 다음 영상 스포할게요. 다음 나 스포가 영상은 있어. 문사과 사람들을 날려버리는 것. 어? 오케이. 뭐야, 죽었네? 여기님은 유튜브 값을 몰라요. 어우, 폭발. 영민은 그냥 꼭대기 안 보여. 야, 끝이 안 보이는데, 이거?
잠시만. 겁나 쉽네, 이거. 왜안 꽂혀, 이거? 그거 잘 안 꽂히잖아. 뭐야? 잘 안 꽂혀져. 아니, 야, 가운데 틀에다가 해야지. 아. 그러면 하는 게 아니구나. 꼴찌다. 근데 얘들아. 우리 이거 던질 거면 좀 예쁘게 던지지. 우리 꼬리 이게 뭐냐? 이겼어, 이겼어. 한 개 차이로. 나랑 한 개 차이로 이겼다. 자, 갑시다. 이러다가 잠깐만. 아, 이거 고기 얼른. 이번엔 3인칭으로 가겠어. 야, 점프를 깨면 뭐 얻는 걸로, 뭐 주는 걸로 기억하고 있거든? 뭐 안 주면은? 업데이트돼서 안 줄, 맞아. 머리에 뭐 생길걸? 머리 이거 뭐야? 우비들 깼다고 알려줘요. 아니, 뭐도 모르겠다. 따따따따. 우비들 깼다고. 안녕하세요. 버튼 누르지 마세요. 뭐야? 이러다가 레이저. 야, 뭐하니? 레이저 나오면 좋겠다. 꼭대기인데? 가운데. 야, 용암. 가져가. 영민이가 휴대 내 거야. 이게 내 거다. 안돼, 내가 죽는다. 현자 죽는다. 위에서. 안 죽어. 아니, 너무 이렇게 생각한다고. 난 TV로 보면서 영상을 찍을 거야. 내가 영상을 이렇게 좋아한다고. 여기 봐봐. 이거 꿀팁. 여기 있으면 안 죽어. 죽는다. 안 죽어. 죽어, 이거 됐고. 안 죽어. 주변에 온다고 내가 알아. 근데 오잖아. 그래도 굴러갔잖아. 안 굴러갈 때도 있어. 너 운 안 좋으면. 야, pik하는 사람 뭔데? 왜 나한테 못 던졌어? 싫어. 그래서 떨어지면 안 돼. 얘는 이쪽으로 맞춰가야겠어. 밀어. 야, 영란이가 우리 발견 못하면 우리 도망다녀야 돼. 특별히야. 영란아, 나를 한 번만 받아. 야, 스피드 코인은 너무 좀 아니지. 알았어. 좀, 야, 이거 하얀색이 절대 닿지 마. 하얀색이 닿으면 안 돼, 팁은. 야, 지은아, 여기 꿀자리야. 비키세요. 이제 하준아, 한 번 봐줬잖아. 아니, 영란아, 스피드 코인은 좀 아니지. 스피드코에 안 썼는데? 다 같이 나같이. 스피드 코인 쓰지 마. 쓸 건데요? 야, 여기 사기지, 지은아. 야, 니네 사기지? 야, 그거 못 찾을 줄 알아? 못 찾을 것 같아. 절대 없어졌어. 야, 영훈이 이거 이메타 알아? 등장 매지, 등장 밑이 어둡다고. 길 까먹었다, 나. 헷갈려서. 하도 이게 안 떠가지고 길을 까먹었어. 길 건너자. 야야야야. 잠깐만, 너네. 잘 박았어. 동물이 잘 박았습니다. 우리는 사실 여기서 저격하면 저격하고. 저기 있어. 잡아라.
내가 얘기하면서 내 TV 소리 들려? 야, 카피바라 고기야. 맛있게 구워줘. 나 언덕이가 여기구나. 여기 누나의 자리야. 나 정말 스크 듣고 있으려. 쓴다고. 아이 근데 나 내 자리야. 아, 진짜 나만 내 자리야. 나만을 쓸수 있어. 저 베이컨은 뭐야? 너 방금 베이컨 오는데? 나야. 아, 동갑 친구야. 야, 쟤도 10살이야. 쟤도 10살. 야, 반말 써. 야, 뭐냐 이거 나 박혀있는데 여기? 나 못 들어가. 야, 혹시 내 TV 소리 들리니? 야, 쟤는 뭐야 도대체? 쟤 뭐야? 아니 내가 여기 꼈어 그냥. 내가 여기 꼈어. 바뀌었네. 이야, 무서운 거 걸렸네. 잠만. 지훈이가 좀비야. 야, 근데 쟤는 진짜 못하다. 야, 이 친구들 반겨줘. 얘들아, 이거 떨어지면 어떻게 돼요? 죽어. 이거야. 난 여기 있어도 컨트롤로 쟤 이길 수 있을 것 같은데. 얘들아, 여기 있으면 무적이야. 다 같이 간다. 오늘 나도 간다. 하지마. 여기 무적이야. 야, 여기 있다가 지훈이 형은 옆으로 튀면 돼. 지훈이 저기서 뭐하냐? 옆에 영민이가 가고 있었어. 야, 이 밑에 베이컨 손이 있어. 아, 그거. 동갑 친구 손이 남아있어. 동갑 친구의 손이야. 열차 온다. 나 밑에 나온다. 몰랐어. 이래? 아니, 뭔데? 나 지훈이 먼저 드릴 거야. 아! 야, 너만 남았는데 하지마. 자, 나도 좀 잘하거든? 나 들어왔어, 하지마. 뭐야? 그때도 아니야? 힐링. 싸우는 것만 나오다가 힐링. 어디한테 왜 또? 여기에서 내가 클릭했는데. 야, 그냥 둘 다 클릭했다 쳐. 천사는 우리도 막아야 된다. 현서야, 너 우리 살려줘. 현서야, 하준이만 살려줄게. 하준아 기다려. 현서야, 그럼 나는 어떻게 가? 넌 기다려. 따라가.
아무것도 못하지? 응? 니네 시간초 못 가면 너를 죽어. 아, 저걸 사네? 마라바라 마라바라 야, 이거 마라바라 못하지? 마라바라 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 이런 거 내가 속어 안 넘어가. 맞지? 이 케이크 먹을 거야? 케이크? 나한테도 있어. 이 케이크 아니야 큰 맛있다. 야, 내가 이런 걸 속아 넘어갈 줄 알아? 왜냐면 방구잖아. 야야야야, 바이디스. 마지. 내 휴대폰을 어서오세요, 바이디씨. 바이디씨, 어서오세요. 최진이 여기서 공부 제일 못해요. 최진은 잘 죽이셨어요. 그다음 영현이도 공부 못해요. 발디 떨어뜨렸는데 내가 발디 떨어뜨렸는데? 야, 뭔가 때려칠까 그냥. 그래. 좋은 생각 같대. 안녕, 나 살았어. 여기 아닌데. 어머니 근데 지금 불타고 있다는 건다. 오오. 뭐야 이게? 우리 속았어. 나는 진짜 스프런치 6개월까지. 스프런치 6단계까지. 스프런치 6단계까지. 내 TV 소리 들리는 사람 손 들어. TV 소리 들리는 사람 손 들어. 저요. 구트런키입니다. 이건 초록색 아니야? 초록색 아니야? 이거 일단은 파란색은 아니야. 나도 초록색은 처음인 건 알지. 나도 다음은 뭔지 알아. 뭔지 몰라. 빨간색이야 이건. 이거는 파란색이야 분명히. 아닌가? 초록색인가? 나도 잘하면 살 수 있어. 하나 누르면 할 거야. 그럼 노란색. 야, 합주 재밌네. 나 따라와. 합주 들어서 나 따라와. 나가는데? 아니 그게 말고 현서야. 야, 이거 스프런키 합주 들어서 맞아, 여기 나가는데? 반대. 다시 돌아오세요. 스프런키 합주 들어서 여기야 나가는데? 여기. 문제는 오른쪽. 왼쪽. 이거 아직 뒤에 다 못 찾았어. 이긴 몇 회? 두현아도 어딘지 같이 가. 우리 빙글빙글 돌고 있어.
지연아, 우리 탈출을 못했어. 우리 탈출 못했어. 탈출 못했어. 야, 이거 아닌가? 아니야, 드리면 살아. 아니 왜 계속 지훈이만 날라가? 자꾸. 맛있겠네. 지금 웃긴 거 지금. 하하하. 무서워. 아! 살았어. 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 아직 안 죽었어. 나 아직 안 죽었어. 이것도 꿀팁 여기 있으면 돼. 원래 안 했는데요? 아니야, 맞아. 야, 여기 한 번도 안 맞았는데? 나도 무서워. 난 이제 무력이다. 이건 불 때문에 이런 거야. 나 오도다가 여기 있냐 왜? 왜? 나 오도다가 여기 있어. 아, 너 그 마인 급해가지고 마음을 왜 이렇게 급하냐? 스피드콜. 세기랑 겁나 못한다. 난 기술 같은 것도 쓰지. 맞아, 나 스피드콜이라는 기술 있어. 우리가 죽으면 되나? 오비께도 원래 뭐가 없나? 아, 이런 이오비 같은 경우는 없어. 야, 합주 괜찮으면 그럼 다크보드 2단계, 나 2단계 스프렁키. 오늘은 여기까지 할게요. 다음에 만나요. 다음에 만나요.